ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណជំរាបសួរប្រិយមិត្តរបស់វិទ្យុបារាំងអន្តរជាតិ AFE ទាំងអស់ជាទីគោរពនិងជាទីមេត្រីលោកអ្នកនាងកំពុងស្ដាប់ការផ្សាយកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុយើងនៅពេលនេះម៉ោង1រសៀលកម្មវិធីព័ត៌មានដោយស៊ុងសុភារីរដ្ឋាភិបាលផ្សាយពីការទប់ស្កាត់ចលនាបដិវត្តពណ៌តាមរយៈសៀវភៅ 70,000 ក្បាលលោកហ៊ុនសែនសម្ដែងការហោះចិត្តដែលលោកសំរងស៊ីប្តឹងរឿងចំនួនចិត្តឡៃនៅលើ Facebook របស់លោកលោកហ៊ុនសែនប្រកាសគាំទ្រការចិត្តត្រូវរើគ្នារបស់បងប្អូនកូរ៉េទាំងពីរអបនិជរដ្ឋមន្ត្រីអូស្ត្រាលីកំពុងប្រឈមនឹងសម្ពាធជំវិញរឿងអាស្រូវមានសហាយស្មន់រហូតត្រូវបានលែងលះជាមួយភរិយាស្របច្បាប់ព្យុះត្រូពិចសាន់បានៅហ្វីលីពីនបានសម្លាប់មនុស្ស4នាក់នៅថ្ងៃអង្គារនេះកងកម្លាំងប្រដាប់អាវុធ2ក្រុមនៅភូមារំពឹងចុះហត្ថលេខាលើបាត់ឈប់បាញ់នៅថ្ងៃអង្គារនេះ RFI អង្គភាពព័ត៌មាននិងប្រតិកម្មរហ័សនៃទីស្តីការគណៈរដ្ឋមន្ត្រីអះអាងថាសៀវភៅសចំនួន 70,000 ក្បាលត្រូវបោះពុម្ពដើម្បីធ្វើការផ្សព្វផ្សាយជាសាធារណៈប្រកាសពីការទប់ស្កាត់ចលនាបដិវត្តពណ៌ក្រោយពីរំលាយគណបកប្រឆាំងដ៏ធំជាងគេនៅកម្ពុជាប៉ុន្តែអ្នកវិភាគយល់ថាប្រជាពលរដ្ឋបច្ចុប្បន្នមិនសូវចូលចិត្តអានសៀវភៅប្រភេទនេះទេហើយថាអ្វីដែលរដ្ឋាភិបាលព្យាយាមបកស្រាយពីវិធានការរបស់ខ្លួនដែលរំលាយគណបកប្រឆាំងនោះគឺដើម្បីទប់ទល់នឹងអ្នកគាំទ្របក្សសង្គ្រោះជាតិជាង3លាននាក់និងសហគមន៍អន្តរជាតិដែលបន្តរិះគន់អឹងប៊ុនថនលំអិតព័ត៌មាននៅក្នុងសៀវភៅសកម្រាស់122ទំព័រស្ដីពីស្ថានភាពនយោបាយនៅកម្ពុជានោះរដ្ឋាភិបាលកម្ពុជាបានព្យាយាមការពារចំណាត់ការរបស់ខ្លួនទៅលើគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងស្ថាប័នសារព័ត៌មានមួយចំនួននាពេលកន្លងមកនោះថាគឺជាការពង្រឹងនីតិរដ្ឋនិងដំណើរការប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាសៀវភៅដដែលនេះក៏បានអះអាងពីជោគជ័យរបស់រដ្ឋាភិបាលកម្ពុជានៅក្នុងការទប់ស្កាត់ចលនាបដិវត្តពណ៌តាមរយៈការរំលាយអង្គការចាត់តាំងនយោបាយដោយវិធានការច្បាប់ពោលគឺការចាប់ខ្លួនលោកកឹមសុខានិងការរំលាយគណបក្សសង្គ្រោះជាតិលើសពីនេះទៀតសៀវភៅដដែលក៏បានកត់ត្រាផងដែរឈ្មោះអង្គការសង្គមស៊ីវិលរួមមាន NDI Ad Hoc Ligado Confrel CISA និង PDP ជាដើមគឺសុទ្ធសឹងតែត្រូវបានរដ្ឋាភិបាលចោទថាជាអ្នកមានទំនាក់ទំនងប្រតិកម្មក្រឡាគ្នាជាមួយគណបក្សប្រឆាំងចំណែកការបិទកាសែត The Cambodia Daily វិទ្យុអាស៊ីសេរីនិង VOA ត្រូវបានរដ្ឋាភិបាលបកស្រាយថាមកពីស្ថាប័នដែលតែងតែរិះគន់រដ្ឋាភិបាលទាំងនេះមិនគោរពច្បាប់របស់ប្រទេសកម្ពុជារាល់ចំណាត់ការទាំងប៉ុន្មានពីសំណាក់រដ្ឋាភិបាលទៅលើគូប្រជែងនិងអ្នករិះគន់នោះត្រូវបានបញ្យលបកស្រាយនៅក្នុងសៀវភៅសនេះថាគឺជាការធ្វើឡើងដើម្បីធានានូវសុខសន្តិភាពស្ថិរភាពនយោបាយសន្តិភាពសង្គមនិងការអភិវឌ្ឍក្រៅពីនេះក៏មានការរំលឹកផងដែរនៅការទទួលខុសត្រូវរបស់រដ្ឋាភិបាលក្នុងការបដិញ្ញាចិត្តបន្តដឹកនាំប្រទេសជាតិស្របតាមរដ្ឋធម្មនុញ្ញដោយគោរពគោលការណ៍នីតិរដ្ឋលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកនិងការគោរពសិទ្ធិមនុស្សក៏ប៉ុន្តែលោកបណ្ឌិតមាសនេះអ្នកវិភាគពីបញ្ហាសង្គមយល់ថាប្រជាប្រដ្ឋខ្មែរបច្ចុប្បន្ននេះមិនសូវចូលចិត្តអានសៀវភៅប្រភេទនេះទេហើយថាអ្វីដែលរដ្ឋាភិបាលព្យាយាមបកស្រាយពីវិធានការរបស់ខ្លួនដែលរំលាយគណបកប្រឆាំងនោះគឺដើម្បីទប់ទល់នឹងអ្នកគាំទ្រគណបកសង្គ្រោះជាតិជាង3លាននាក់និងសហគមន៍អន្តរជាតិដែលនៅតែបន្តរិះគន់បតាមលោកមាសនេះយុទ្ធសាស្ត្ររបស់រដ្ឋាភិបាលបែបនេះគឺចំណាយលុយច្រើនតែមិនសូវមានប្រសិទ្ធភាពនោះទេព្រោះប្រជាពលរដ្ឋមានការយល់ដឹងច្រើនពីបញ្ហានយោបាយបច្ចុប្បន្នសូមបញ្ជាក់ថាការចេញផ្សាយសៀវភៅសររបស់អង្គភាពព័ត៌មាននិងប្រតិកម្មរហ័សនេះគឺធ្វើឡើងក្រោយពីអង្គភាពដដាលនេះបានចេញផ្សាយវីដេអូស្ដីពីចលនាបដិវត្តពណ៌ក្នុងន័យដូចគ្នានេះដែរកាលពីមុនថ្ងៃទី7មករាឆ្នាំនេះសមាគមគ្រូបង្រៀនកម្ពុជាឯករាជ្យនៅរុស្ស៊ីម្សិលមិញបានផ្ញើលិខិតទៅអង្គការអន្តរជាតិខាងការងារ ILO និងអង្គការអប់រំអន្តរជាតិ Education International ដើម្បីស្វែងរកដំណោះស្រាយជំវិញករណីដែលក្រសួងអប់រំបានបញ្ឈប់លោករងឈុនអតីតប្រធានសមាគមគ្រូបង្រៀននិងជាបុគ្គលិកមន្ត្រីការងារនៅនាយកដ្ឋានស្រាវជ្រាវវិទ្យាសាស្ត្រនៃក្រសួងអប់រំចេញពីក្របខ័ណ្ឌមន្ត្រីរាជការនៃក្រសួងអប់រំយុវជននិងកីឡាដោយបង្ហាញមូលហេតុថាបានអវត្តមានគ្មានច្បាប់អនុញ្ញាតប៉ុន្តែលោកជនដែលបានលាលែងពីសមាជិកគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបកាលពីខែវិច្ឆិកាឆ្នាំ2017នោះបានឲ្យដឹងថាអំឡុងពេលលោកទៅបម្រើការងារនៅកោជបគឺលោកបានសុំច្បាប់ពិសេសទៅក្រសួងអប់រំរួចហើយដូច្នេះលោកមិនអាចទទួលយកបានទេនៅការសម្ដែងនេះនឹងថាជារឿងអយុត្តិធម៌បំផុតនៅក្នុង
ក្នុងពិធីប្រគល់សញ្ញាបត្រដល់និស្សិតសាកលវិទ្យាល័យ ជាការជួបតបទៅកាន់លោកសំរងស៊ីដែលជាអតីតប្រធានគណៈបកប្រឆាំងវិញលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានលើកឡើងបែបខុសចិត្តថាលោកមិនដឹងថាចំនួនចុចឡែកនៅលើទំព័រ អតីតមេបកប្រឆាំងលោកសំរងស៊ីកាលពីថ្ងៃទី8កុម្ភៈតាមរយៈមេធាវីអាមេរិកាំងបានដាក់ពាក្យបណ្ដឹងមួយទៅកាន់តុលាការថ្នាក់សង្កាត់នៃភាគខាងជើងរដ្ឋកាលីហ្វ័រញ៉ាសរ៉ាដាំរិញដោយប្រឹងឲ្យក្រុមហ៊ុន ចំពោះបញ្ហានេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានសួរចំអកទៅលើលោកសំរងស៊ីដោយលើកឡើងថាលោកសំរងស៊ីគ្រាន់តែលេងហ្វេសប៊ុកចាញ់លោកសោះក៏មករករឿងលោកដែរមិនតែប៉ុណ្ណោះលោកហ៊ុនសែនក៏ថែមទាំងប្រើប្រាស់ពាក្យធ្ងន់ធ្ងរអសុរោះហៅទង្វើរបស់លោកសំរងស៊ីនេះថាឆ្កួតលបថែមទៀតចំណែកលោកសំរងស៊ីវិញលោកថាប្រសិនបើលោកហ៊ុនសែនគ្មានអ្វីត្រូវលះបង់ទេនោះគឺគួរតែគ្រប់គ្រងការសឹកបង្កេតលើបញ្ហានេះលោក
ลูกซอมซื้นได้เจอรัฐมนตรีปฏิพุอมนิยโอรัฐมนตรีมาดองรุ่ยหมกหายในตุลาการกัมพูชาการนอกลูกซอมรังสีตระบันตุลาการดำเนินไอ้บังพระซองจมือจัดจมนุ่นดอกพรำเรียนเดียวเอาไอ้เธอดามบันดังบนต่อไปลูกบานเจ้าประกันลูกซอมซื้นถาบันเรียบจอมบังการอเมริกาในแข่งใครดามใบยกเตยใจไล่เลื่อนต่อเฟซบุ๊กระบอลลุ่นนิยโอรัฐมนตรีหุ่นเซน ตัวเฟซบุ๊กระบอกลุ่นนิยโอรัฐมนตรีหุ่นเซนเกิดมาตอนปีนี้มีจำนวนเนี่ยจดไลค์จึงประมาณบุญเลี้ยนเนี่ยเฮยรีไอตัวเฟซบุ๊กระบอกลูกซอมแรงสีวิ่งมีจำนวนเนี่ยจดไลค์จึงบุญเลี้ยนเนี่ยกันละแต่บ้านเรา ในขนมปิเทใจสัญญาบัตรดอนิสสกอร์เวเชียไลเวสเทิร์นเนี่ยประทังอังเกียนิพองได้โลกนิจรามันเตรย์ฮอนไซน์บานจกเปิลจัดดับเนียตีทลายปีอบปฏิวิโกเรโลกนิจรามันเตรย์บานเลือกลางปีมูลหัดได้ลกเตรย์นิจัยปีปัญหาโกเรในขนมประเทศกัมพูชีดาวซาตายปีพบโลกกบงแต่ปราดกายโยจะตกดะปีกาเตรย์เดินขี้ระเวียงโกเรแตงตีนังกาควายควาลปีปัญหาโดยเคลียร์ระบบโกเรขังจึงลกทาปัญหาโดยเคลียร์โกเรขังจึงนี้บานคลายจะเชียประเทศอบัตได้เมียนกาเลือกลางรัวกับประจุมทมทม นั่งกัดประจมดับบ้านกันลงหมกแล้วคนแซนชีดเอาการนี้กับบ้านสมได้เนื้อจุ่มโฮระบารัฐบาลกัมพูชีผ่องได้ขณะได้สถานอภิษฐานตั้งเนื้ออุปถัมภ์กุเรบานคลายจีทูสระตามระยะการบรรจุนประเทศภูกุเรขังเจิ้งเตยโจรวมการประกวดกีฬาโอลิมปิกเราในโรงเรียนในที่กรงชงช้างตักในกุเรขังตะบงสมศักดิ์การเลือกล้างระบาดโลนิจรามันเตรย์คนแซนเยอะปัจจุบันการเลือกตัดจัดมวยดาวิซา เมดักน้องกุเรกังเชิงนังเมดักน้องกุเรกังวงได้จะบ้องโอนจะบุยครีเนี่ยเกรอคุยตีซันแต่เนี่ยจะบุยครีแต่สมกัตถาปฏิมาห้าอำนาจจังอ้ามันท่ามาห้าอำนาจหรือก็มันมาอำนาจที่กลัวจะตรึกอ้อพ่อซาโต้หนังเลือกตึกจัดเอาโกเรจังปีศาจกัดยำปัจจุบันการทุนตรอนหนังตึกต้อยจะบุยเอริยาบอสเราบอสปฏิคลาแต่เคยโกเรกังเชิงนังโกเรกังวงแต่เหล่านี้ ใบเชิดลำไอ้กาบมันสบายเชิดหายโรคไปที่ด่ากบเนี้ยปัดไทยมั้งกระไรขังเชิดบ้านประจุนกระดาษปลอมฟูจอดปูปัดเมนแต่ลกกึมจุ่มนมันเตยกลุ่นไอ้ต้อก็ปัดแต่ลกกึมจุ่มนั่นกือเชี่ยมนุษย์ตีปีระบอกกระไรขังเชิดหายประจุนแต่งโอนใส่ได้เชี่ยดำนางน้อมเหล็กขัดเตยจุนปัดเทียนเนี่ยตัวใดกระไรขังหมูหายจัดตกทายเจ็ดกายวิการในกาสไวเงรบในกาสรสรวนมุ้ย และบรรทุบบรรทอยในเพียบตานตังในครองอพยพกอริสังคมทางดำน้าเพลย์นี่คือเชียดำน้าเพลย์มวยดอลล์แต่กลัวตะบานเลือกตะจัดคอยบรรตากากัดข้องต่างๆเลยนี่มันกลัวเนี่ยดนตรีเรื่องน่ะนะทุกการเรียนที่ขนมเนียมเรียจรับทาปิบากรรมไปชีสมสมได้ในการอพอซาโตจะมวยนั่งตำหนักตำนองแต่ตะบานใจลำอตัวใบจีบบ้านระยะเปิดใครก็ได้ ภาษาเชื่อมเพียบตันทังนี่เจือโกลจมโฮเพลย์กา ระบอก
ประเทศจีนจะกำจัดไม่ไหวในครอบครัวเกาหลีอาสังคมท่าประเทศเดียร์นี้นั่งบรรดาการเลือกตั้งจัดเอาเกาหลีตะวันออกการสร้างสรุปกัดบรรดาในเพียบต่างกัน នៅក្នុងជំនួបរវាងលោកអបអនិជរមន្ត្រីហៅនំហុងនិងលោកស្រីអាយអកេរដ្ឋទូតឥណ្ឌាទៅបតែងតាំងថ្មីប្រចាំកម្ពុជានៅព្រឹកថ្ងៃទី13កុម្ភៈនេះភាគីកម្ពុជាបានថ្លែងអំណរគុណដល់មិត្តឥណ្ឌាដែលបានបង្កើតមជ្ឈមណ្ឌលវិស័យព័ត៌មានវិទ្យាជួយជួសជុលប្រាសាទតាព្រំដំណាក់កាលទី3និងជួសជុលប្រាសាទព្រះវិហារនៅពេលអនាគតក្រៅពីនោះកម្ពុជាក៏បានស្នើដល់ឥណ្ឌាឲ្យជួយតបភ្ជាប់ផ្លូវហៃវេឥណ្ឌាថៃមី
ประเทศแต่งปีบันแทนติด លោកស្រីអបអនុជរមន្ត្រីម៉ែនសំអនរដ្ឋមន្ត្រីក្រសួងទំនាក់ទំនងជាមួយរដ្ឋសភាប្រសិទ្ធិនិងអធិការកិច្ចបានថ្លែងអំពីវានិយោដល់ប្រជាពលរដ្ឋនិងវិស័យឯកជនមន្ត្រីយកវិស័យទេសចរទៅបំពេញលើវប្បធម៌នោះទេដោយត្រូវយកវប្បធម៌មកពង្រីកវិស័យទេសចរវិញការថ្លែងរបស់លោកស្រីអបអនុជរមន្ត្រីបានដីបានធ្វើឡើងនៅក្នុងពិធីបិទសន្និបាតបូកសរុបការងារឆ្នាំ2017និងលើកទឹកដៅការងារសម្រាប់ឆ្នាំ2018របស់ក្រសួងវប្បធម៌និងវិចិត្រស
ចាក់ពីសិលធម៌របស់កម្ពុជាដោយមិនបានស្វែងយល់ពីវប្បធម៌របស់ខ្មែរជាមុនសិន กรมหลักจุนทากาปิคายมักกะราคนลองเต๋อเมียนจุนบอร์เตสปรัมปีเนี่ยตระบานอัญญาโทขัดซิมเรียบจับขอดคลุ้นนั่งบรรจุนเตยตุลาการกล่าวปีบานรกเคยทาบานบ่งห่อรูปเพียบอาหาเพียขนมบันไดสังคมแต่ตอนตนังสิกรรมเพียบรวมกำซานในขนมขัดซิมเรียบได้จิตตะใดประวัติศาสตร์ของกัมพูชีกลายมกจุนบอร์เตสแตงนู้ก็ตระบานตุลาการกัมพูชีบรรจุนจังปีประเทศกัมพูชี យើងសូមងាកមកជម្រាបពីព័ត៌មានអន្តរជាតិវិញដោយផ្ដើមចេញពីអូស្ត្រាលីលោកបានណាប៊ីជយសឧបនាយករដ្ឋមន្ត្រីអូស្ត្រាលីបានទទួលរងសម្ពាធកាន់តែខ្លាំងនៅថ្ងៃនេះជុំវិញរឿងអាស្រូវមានសហស្មន់ជាមួយនឹងអតីតបុគ្គលិកស្រីវ័យក្មេងម្នាក់រហូតដល់នាងមានផ្ទៃពោះបញ្ហានេះកំពុងតែធ្វើឲ្យក្នុងជួរគណៈរដ្ឋមន្ត្រីមានភាពរង្គោះរង្គើហើយគេកំពុងតែផ្ដោតការតាមដានលើលោកជយបន្ទាប់ពីទំព័រមករបស់កាសែត Sydney Daily Telegram បានចុះផ្សាយកាលពីសប្ដាហ៍មុនថាទំនាក់ទំនងរយៈពេលម្ភៃបួនឆ្នាំរវាងលោកជយនិងភរិយាដែលមានកូនស្រីបួនអ្នកផងដែរត្រូវបានបំផ្លាញដោយសារតែភាពផិតក្បត់ជាមួយស្រីក្មេង សមាជិកថាលោកជយវ័យ50ឆ្នាំបានលែងលះជាមួយភរិយាស្របច្បាប់លោកស្រីណាតាលីជយកាលពីឆ្នាំ2017បន្ទាប់ពីបានរួមរស់ជាមួយគ្នាតាំងពីឆ្នាំ1963ហើយក្រោយមកលោកក៏បានប្រកាសបង្ហាញទំនាក់ទំនងជាមួយនាងវិកគីកាំពៀនអតីតបុគ្គលិករបស់ខ្លួនវ័យ31ឆ្នាំ នៅថ្ងៃអង្គារនេះលោកជយបានធ្វើការសុំទោសជាសាធារណៈដល់អតីតភរិយានិងកូនៗរបស់លោកប៉ុន្តែលោកនៅតែប្រឈមជាមួយនឹងការចោទប្រកាន់ពីបទរំលោភលើក្រមរដ្ឋមន្ត្រីដែលអាចធ្វើឲ្យដំណែងរបស់លោកមិននឹងនៅលោកប្រធានាធិបតីប៉ាឡេស្ទីនម៉ាមូតអាបាសនៅថ្ងៃច័ន្ទបានផ្ដើមទស្សនកិច្ចនៅរុស្ស៊ីគឺពីសប្ដាក្រោយពីទស្សនកិច្ចរបស់លោកនាយករដ្ឋមន្ត្រីអ៊ីស្រាអែលបេនយ៉ាមីន នេតាន់យ៉ាហ៊ូដើម្បីលើកពីបប
ដែលនៅដើមឡើយក្រុមធ្វើនៅបូរីរុំនាយដ្ឋានសូឈីត្រូវលើកមកធ្វើនៅមូស្គូគឺក្រៅពីមានហេតុការណ៍ឆ្លាក់យន្តហោះដឹកអ្នកដំណើរផ្ដាច់ជីវិតមនុស្សអស់ 76នាក់នៅក្បែររដ្ឋធានីរុស្ស៊ីនាថ្ងៃអាទិត្យកន្លងទៅទស្សនកិច្ចលោកអាបាសប្រព្រឹត្តទៅគឺ 2 ថ្ងៃក្រោយពីកងយន្តហោះចម្បាំងអ៊ីស្រាអែលបានវាយប្រហារជាបន្តបន្ទាប់ទៅលើទីតាំងយោធាស៊ីរីនិងអ៊ីរ៉ង់ចំនួន 2 ដែលតាមការអះអាងនៃរដ្ឋអ៊ីស្រាអែលគឺជាការសងសឹកទល់នឹងយន្តហោះដ្រូនអ៊ីរ៉ង់ដែលបានលុកលុយចូលក្នុងដែនអាកាសអ៊ីស្រាអែលពេលសន្ទនាគ្នាតាមទូរស័ព្ទបន្ទាប់ពីការវាយប្រហារនេះលោកប្រធាននៃរុស្ស៊ីពូទីនបានប្រមានទល់នឹងការផ្លុំបញ្ឆេះភាពតានតឹងយ៉ាងគ្រោះថ្នាក់នៅស៊ីរីចំណែកលោកនាយករដ្ឋមន្ត្រីនេតាញ៉ាហ៊ូបានសន្យាថាអ៊ីស្រាអែលនឹងបន្តសងសឹករាល់នរណាដែលហ៊ានវាយប្រហារលើអ៊ីស្រា
ប្រធានាធិបតីអាមេរិកដូណាល់ត្រាំតាំងពីក្រុងវ៉ាស៊ីនតោននៅចុងឆ្នាំ 2017 បានទទួលស្គាល់ក្រុងយេរូសាឡិមជារដ្ឋធានីអ៊ីស្រាអែលពេញទីត្រូវមានមុខថ្លែងក្នុងក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិនៅថ្ងៃ 20 កុម្ភៈខាងមុខ
ตามยุบอลฟิกิปาเลตินเซกได้สมรัยอเมริกันนุคือจิกาดัชครูนเจนปิกาตูนอันตรายจีดได้มีรถสับชนะมหาวิทยาลัยแทงประกาศมันถือตัวสกอตส์ระบบปาเลตินเตรียมที่จังหวัดวิ่งสังกัดทางการกรงเยรูซาเล็มได้บรรทุกการขับโดยอิสราเอลมหาวิทยาลัยบ้านฮิรุกอับบาส จรานเจ้าตัวในตีจีอันตรากรายระบบกรงวาสันตอนคลองดำเนินสายจุ่มลู่อิสราเอลปาเลสตินหนึ่งสัญญาเตยประชิดจุนกอดถ้ากอดนั่งทั่วสบายอย่างลูกตัวแต่องการสร้างประชิดจิตตัวสกอปาเลสตินเจรอดเป็นสุดเป็นลักษณะแต่ไม่ลงตามมติในยุคมาชมันโดรุสีคังบิพิจุ่มลู่นั้นดำมันดาวมูปีลูกอะไรสนองชูมิลิน ดาวบังเป็นตัวสินะขยึดนี่ในรัสเซียลูกอาบัสสไลน์โรเกตไมค์กาโกมโดรยบางก็ได้ปีสัมนาอุรุสีได้ชี้สัมพันธ์นำมาจากนำระบบปาเลสตินหนึ่งเรื่องลูกเนตันยาฮูกรมอ้อยบรรจงมุสกูอ่อนเงี้ยเจนปิกสายบรรทัดที่ประเพณียูมองฮาวิอันยาทอมิสเซตบานจับขลุ่นจนอันตาประเวทไอคมินไอกระซากรุบกรวนเจียงปรามโดยเนี่ยขนมอัมลองมวยสับรานิเพจารณาในจนอันตาประเวทแตงลูกคือเจียจนเจียอเมริกันดาลไฮเจพีจีมฉลองแดนโจลขนมสารามริกมนตรีปลิบานในดังทาเกจับขลุ่นจนอันต
Rick Tillerson ធ្វើដំណើរទស្សនកិច្ចមួយជុំនៅដាវបូព៌ាដោយចាប់ផ្ដើមដំបូងនៅថ្ងៃច័ន្ទម្សិលមិញក្នុងប្រទេសអេស៊ីបបន្ទាប់ពីអេស៊ីបប្រមុខការបរទេសអាមេរិកក៏នឹងទៅចូលរួមនៅក្នុងកិច្ចប្រជុំស្ដីពីការប្រយុទ្ធប្រឆាំងនឹងក្រុមជីហាតអង្គការរដ្ឋអ៊ីស្លាមនៅក្នុងប្រទេសកូវេតក៏ប៉ុន្តែដំណើរទៅកាន់ប្រទេសទូគីគឺជាដំណាក់កាលស្មុគស្មាញសម្រាប់រដ្ឋមន្ត្រីការបរទេសអាមេរិកនៅក្នុងកាលៈទេសៈដែលទំនាក់
ប្រទេសអាមេរិកត្រូវចូលជួបប្រធានាធិបតីអេហ្ស៊ីបលោកស៊ីស៊ីនៅថ្ងៃច័ន្ទនេះតាមមន្ត្រីក្រសួងការបរទេសអាមេរិកទស្សនកិច្ចរបស់លោករ៉េធីលសុននៅអេហ្ស៊ីបនេះនឹងផ្ដោតសំខាន់ទៅលើការរួមគ្នាក្នុងការប្រតិបត្តិប្រឆាំងក្រុមភេរវនិយមបញ្ហានៅលីប៊ីនិងស៊ីរីដែលជាសំណុំរឿងឈឺក្បាលរួមគ្នារបស់ប្រទេសទាំងពីរហើយនឹងជម្លោះអ៊ីស្រាអែល-ប៉ាឡេស្ទីន លោករដ្ឋមន្ត្រីការបរទេសអាមេរិកនៅទីក្រុងកាលីនេះគឺនៅមួយខែក្រោយទស្សនកិច្ចរបស់អនុប្រធានាធិបតីអាមេរិកលោកមៃក់ពេនសទៅអេហ្ស៊ីបដែលនៅពេលនោះលោកមៃក់ពេនសបាននិយាយជាមួយនឹងភាគីអេហ្ស៊ីបពីបញ្ហាសន្តិសុខនៅក្នុងតំបន់ហើយនឹងការផ្តល់ជំនួយរបស់អាមេរិកសម្រាប់អេហ្ស៊ីប បន្ទាប់ពីអេហ្ស៊ីបប្រមុខការបរទេសអាមេរិកនឹងធ្វើដំណើរទៅប្រទេសកូវ៉ែតជាទីដែលលោកនឹងចូលរួមនៅក្នុងកិច្ចប្រជុំរបស់ក្រុមប្រទេសសម្ព័ន្ធអន្តរជាតិដើម្បីប្រឆាំងទៅនឹងក្រុមជីហាតអង្គការឥស្លាមនៅក្នុងទឹកដីអ៊ីរ៉ាក់ហើយនិងស៊ីរី បន្ទាប់ពីនោះរដ្ឋមន្ត្រីការបរទេសអាមេរិកលោករ៉េធីលសុននឹងចូលជួបប្រជុំរបស់ប្រទេសអូម៉ង់មុននឹងធ្វើដំណើរទៅជួបប្រធានាធិបតីលីបង់លោករ៉េធីលសុននឹងបានបញ្ចប់ទស្សនកិច្ចមួយជុំនៅដើមបូព៌ានៅក្នុងប្រទេសទួរគីគឺនៅទស្សនកិច្ចនៅប្រទេសទួរគីនេះដែលជាដំណាក់កាលស្មុគស្មាញបំផុតសម្រាប់ប្រមុខការបរទេសអាមេរិក តាមអ្នកទទួលខុសត្រូវម្នាក់របស់ក្រសួងការបរទេសអាមេរិកលោកដេវីសលីសនបានកត់ទុកលិខិតថាជំនួយពិភាក្សាជាមួយនឹងភាគីទូគីនិងលំបាកជាពិសេសនៅក្នុងសំណុំរឿងស៊ីរីអាមេរិកនិងទូគីគឺជាសមាជិកដូចគ្នារបស់អង្គការអូតង់ក៏ប៉ុន្តែប្រទេសទាំងពីរកំពុងតែប្រឈមមុខដាក់គ្នាដោយសារតែទូគីបានបើកការវាយប្រហារទៅលើក្រុមគូឌីស្ថានស៊ីរីនៅក្នុងទឹកដីស៊ីរី អាមេរិកត្រូវបានអំពាវនាវឱ្យទូគីឈប់បោកប្រតិបត្តិការយោធាវាយប្រហារទៅលើក្រុមគូឌីស្ថានស៊ីរីដែលតាមពិតទៅជាដៃគូប្រយុទ្ធបានជួយអាមេរិកឱ្យវាយកឈ្នះទៅលើក្រុមជីហាតអង្គការរ៉ាអ៊ីស្លាមនៅក្នុងទឹកដីស៊ីរីក៏ប៉ុន្តែរដ្ឋាភិបាលទូគីវិញដែលបានបញ្ជូនទ័ពទៅវាយប្រហារលើក្រុមគូឌីស្ថាននៅក្នុងទឹកដីស៊ីរីតាំងតែពីខែមករាមកបាននិយាយដាច់ណាត់ហើយថានឹងពង្រីកសមរភូមិប្រយុទ្ធនៅភាគខាងជើងស៊ីរី
សន្និសីទអន្តរជាតិស្ដីពីការស្ថាបនាអ៊ីរ៉ាក់ត្រូវចាប់ផ្ដើមបើកធ្វើនៅថ្ងៃច័ន្ទម្សិលមិញនៅក្នុងប្រទេសកូវែតសម្រាប់រយៈពេល3ថ្ងៃអ្នកទទួលខុសត្រូវនយោបាយអង្គការក្រៅរដ្ឋាភិបាលនិងតំណាងក្រុមហ៊ុនឯកជនរាប់រយនាក់បានទៅចូលរួមនៅក្នុងសន្និសីទនោះអ៊ីរ៉ាក់សង្ឃឹមខ្លាំងទៅលើជំនួយអន្តរជាតិនិងជាពិសេសគឺលើវិស័យឯកជនក្នុងការជួយស្រោចស្រង់ប្រទេសឲ្យងើបឡើងវិញពីភ្លើងសង្គ្រ
ในประเทศฟิลิปปินส์มนุษย์บุญเนี่ยบานสลับในเพียงทางตะบงประเทศฟิลิปปินส์เนี่ยที่อังกฤษนี้ดาวซาแต่พิษตรอปิดได้บานบังก่ออาเมียนเพลิงแฉะคลั่งหนังกาบะดีแต่มันใจจุ่มดินฟิลิปปินส์พิษตรอปิดมูซันบ้าบานเบาเบาเตลเลอร์ดับบานเชนเพียงทางเกิดในประชุมก็มินดานาวเพียงทางตะบงประเทศฟิลิปปินส์ดาวมีระเบือนจัดสัปดาห์กิโลเมตรขนมวยเมากระทรวงอุตุนิยมฟิลิปปินส์บานประกาศท้าพิษนี้หนังสัมดาวเตลเลอร์เพียงทางเชิงประเทศขนมอมลองเปิลมาไพ่บุญเมาทิศด
ปีปอดดับปรำปีกลองตื้อพยุตรปิดตับปรำปีกลองตื้อ ปราเครื่องยนต์ชูชายอรลิงไฮตรงแบบนี้เติร์กบานกรมองค์การกระทำปีบาลบริหารท่าเชียวิธีสักชุกบำบัดดานจะเอาบัดแต่งสรงแต่งเราสำหรับอิงสมัยนักนองรูปทอดบังฮอตตามประปอนสังกุมรบสถานตุสหภาพยุโรปประจำภูมิเกเคยแต่รูปเพียบเวียลทมตุลุมตุเลียเติบชูชายทำไมเรียบสมาร์ภูมิทานไดโรกาดบำพลานปีสำนักโยเทียภูมิปีมนขมิ้นซอลสรมาร์เตเต้สมใบแต่ดามเชื่อมวยดามก็แรงเงียนเคยได้เครื่องจะบริโดเซียกันกว่ารุมเลืองอ้อหายเอาไว้ตุ่มลงจึงนังเติร์กสถาปนาทำไมล
นี่บตามกาเรียบรอบรบสมาคมอักรักันได้จีเนตเพื่อจมเรือนจรณะเพียครวนรูหิงยาองกามินอารัมท้าเกกงปุ้งแต่ลุบมบัดดานจะได้ถลอมมินเด็กนงดอมบอนนี้ดอมบอนได้จีตึกได้กำนัดรบรบโดนตารบตมนอวิเฮอิสลามมุ้ยจำนวนกระเตยชูชายเจ้าได้จนเพียครวนรูหิงยามันเนี้ยบานประดอสิไขกัมปรับองกาท้ากระดดเพียงรุ้ยเกนหนึ่งแรงมือสควอตดอมบอนนี่เฮยก็ปันไตสำหรับอาญาโทษนังมาตามสิกได้ปัญญุระบอรัฐมนตรีภูมิเมียสกามาเพียบชูชายภูมินี่คือจิพนายมวยในแผนการเมตพูนวัดระบอรูหิงยารัฐปิบาตรเรียบจอมพลองภูมิฐานทำไมอ่อยบานสลายบัดมนนตตัวยกจนเพียคลุนหมกเวงตามกฎโปร่งเปลี่ยงกรมร่วมมิตรภูมิวัดกรมหนองบงกรมการตรวจพิจารณาองค์การจุ่มนิ่งอันตรายเจี๊ยดไตรจับประเด็นในไทยที่มาเผยใบมะกราก็ปัจจัยเป็นนี้ภูมิหนองบงกลาเดชแรงอากรบการปาริชัยนิบานติดหายประเทศจังปีโยธาและคันมันอำนาจพอสถานพิษนรกรักหินยับเยินกันแต่ครั้งกาเวลตรับไตรแต่ทัวร์ลังดอยโชเลโกลกาสมาจัดแต่ปนอกาปีทั้งไงฉันบังกลาเดชบรรจุฮัตเลคาจมวยในอุดมสนองกาองกาซาประจิเจตตัวบรรทุกจนเพียขลุนเอาโจลโมโจรวมจับใจกรรมวิธีเมตตุภูมิวัดดำใบบัญชีกรมอาเมียนเปี่ยจอบประกันทำบรรจุจนเจตรูหิงยาได้บังคอมบังกลาเดชสกิดจำเมื่อสถานเพียบในภูมิอัยประกาศประจิสันรัฐมนตรีกระทรวงกาบรเตบังกลาเดชยอลทักมีประโยชน์เอาไว้แต่ตราบรรจุปุรูหิงยาเตอร์ภูมิดำใบไอปุเกรถหมกเวงดองติดลอยกองกำลังประดับอาวุธในจนเจ็ดเพื่อติดจำนวนปีกรมนังเจ้าหัตถเลขาเลือกบัตรฉบับขนมประเทศภูมิในที่อังกฤษนี้นำใบโจร่วมจีมือรัฐบาลขนมกาบังฮันปรับปีใจจำแนกในเกิดปรังปลายสเปนยกสันเตเพียบขณะเมียนการิกลจางสำบ้ามแต่เลือกจำนัดการระบารัฐบาลประเทศนี้กูกรสมกวาทานเปตไม่ถอยดีปีพบโลกกำปองแต่ประดับเลือกกองวารระบาจนเจ็ดมุสลิมโรฮิงญาเชียงเจ็ดสมบูรณ์เนี้ยได้ตรากบานบังคำจัดเพียคล้วนแต่การปรุงแดนประเทศบังคลาเทศได้ซาแต่ยุติเนียกาฮังซาระบาโยเทียบภูมิยึดสมบัติปรมินอันตรายได้ในเจปีอเมริกาไฮนังกฤษทางเชิงรัฐบาลอเมริกาหนึ่งในแต่บรรทัดได้กลุ่มเดียบคลั่งบอมพอดดับเบิลกฤษทางเชิงและบังกรรมวิธีนุ่ยเคลียร์ยุทีปัตตาจิมุขเรนุอเมริกาก่อนหนึ่งบรรจุตัวเอาไว้ได้บาสันจิกฤษทางเชิงจังจอจานุคืออเมริกาหนึ่งอาจจอจาจิมุยบานอนุประเทศในดับเบิลอเมริกาลูกไม่พันสปานิเจจากโดยใช้ในทางจันมาสันเหมิงคือบรรทัดปีโลกบานโจรวมบางสมพอดการประกวดกีฬาโอลิมปิกโดยโรงเงี้ยในตีกล้องปจงช้างได้กอดสมก้อได้การคัดโจนี้ระเบียงบองโอนก็ได้แต่งปีได้มันทรวมิ้นในครองระยะเปรดับชั่นนำจงกรณีวิชุบารังเอไรฟีนุ่มปิงเก้าสปีเมกะเฮิร์ตซิมรีบเก้าสปีเมกะเฮิร์ตบัดดำบอง
กรงประเทศนุนังกำปองจามเก้าสบูนจดพรำเมกะเปรย์มัดเจียตีเมตรัยเจ็บบรรทัดเต็ดนี่ลงแหน่เนี่ยนับบานสตับในนาทีประกาศกัมพูชีประจำไงได้วันสุขุนเทียบารีจำสิกรายกาปีประสัตพิบในสิกรายสนาจับไม้ดอกบอประสมาจักสพีอันเร็กดับใบจัดวิธีนาการบรรทายมาเลยรอดอำนาจใหม่มันต่อมาติดคือจีนตีตุสนาประกาศปิดภพโลกได้เชี่ยวบุพ้าสมโชคต้นมาอันตรายก้มปีเพียบไปกับนักเทียจุบเวงการมันสู่ตัวปุ่ยจีหัดบอร์เตได้ครอบจังประโยชน์ขนมชั่วหรือบอกรมองการอิสลามนักครณีตีเจสนาซาปรามีนสำหรับไงนี้คือจีการิบจำชุนโดยอังบุญท้อนนั่งจงบรรจับลงในนี้นับบันสำหรับในนาทีประวัติศาสตร์ขมายหรือบอกวันดีกับอ้นได้ในเจอมปีสถานภาพในโยบายกัมพูชีชนะมวยป้อนประมุ่นร้อยหกสิบพฤติกรรมกัมพูชีประจำไทยการปิดไงตีปรำบุญกลมแผ่กันลองเต๋อสมาชิกประสพีอเมริกจำนวนปรำรุกบานตะไต้เนสิกไรสนาจบับทำไมมุ้ยสในปีเกเนในเยพีบหนึ่งประสัตพีบในจำนวนสำหรับประเทศกัมพูชีขนมชนามปีปอนอปรำใบนี้วิธีนาการทำไมนี้ถัดในขนมได้อังนิตเตปัญญาเลยไหลให้มันตอนไออันวัดขนมกรอบคันอังนิตเตประเทศบัตรหรือรัฐบาลอเมริกนูตีตาสิกไรสนาจบับทำไมนี้เชียร์อติปอลนักมีประสบภิปนามาเลยรัฐบาลกัมพูชีสำสับสิกเรดิกาดับวันสุกุนทีลูเมติวิสุกสมุนในจุดนี้ภายในบังกัมพูชียูคินทาดับใบอัตรากากัมพูชีมีพิบไอกรีนูกิกู้แต่ทวีวิสุทธนากรรมกรอมปรมตอนกัมพูชีโดยบันเทมนักมีตราทมัยมุ้ยกอมน็อตดัตตุต้อนเลือดจนถึงไรนะได้ในยีบันโจบันโจจากกรอมดับใบอัตรากุ้งคลองเรืองได้ได้กำปุ้งแต่ดับนาคาในคลองตรากาตัวจีลีเลอสอกได้หรือก็ตรำแต่ในยีคดีตามลูเมติวิสุกสมุนการทวีแบบนี้หนึ่งทวีอัตรากากัมพูชีตั้งแต่มีพิบอัศอมแถมติดขึ้นมาจังเจมีปัญหาตัวไต้ควนาบริษัทมินดูมจังมินในทาสลากาก่อนมันหายเกลียดหายกาจัดไปอาจจะหนึ่งมันอาจจะหนึ่งมันจุดปัจจุบันเราเคยกินน้ำมือเตะตัวสลากานั้นการแต่อาจจะต้องแทนก็ได้ปัจจัยการเปลี่ยนใจกรองก่อนการเปลี่ยนยังไม่จบการเปลี่ยนตัวอาจจะนึกเนี่ยได้มาจะจะจังส่วนกับคุณเจ๋อก่อนเยอะจ้ะจะบางอย่างแบบเช่นเต้นเองก็อย่างเช่นว่าการจะเคยบริจาคร้องเรื่องออกเสียงการรำคาญนะพ่อมาได้คณะฉบับเชียงม้าอยู่ถึงเด็กเมื่อการจะเรื่องกบสับให้ตัวจำแล้วฉบับมันดูประกาศได้เป็นสัมผัสรวมนาประกาศอย่างล้อใจเมียนการครอบคาเลยเองกันนะเอาจึงจังเอาเมียนการล้อแก้เสียงก็ได้เพื่อล้อนั่งยืนชิกาปายกันโลจินมาลินแนวพิกรสงยุทธทกรรมปิจิบัตอังธาเมตราฉบับขนมในนี้มีนใจรวยใช้ในขนมกรอมปรุงมันต้อนกรรมปิจิโดยเฉพาะให้ลูกท้าเหมือนจำบัตรฟื้นวิศวกรรมเอาไว้เตี๋ยตีแต่พัฒนานั่งยืนเรียนอ่อยนะเวลามันจำบัตรเจอฉบับไปได้เวลาการได้จากต่อจากกรอมหรือมวยก่อเชื่อเชื่อการหรือว่าจากกรอมหรือก่อรอบหน้าคาเทียร์นะนั่นคือสถานที่ปลอดภัยเลยฮะนะตามอย่างการตัดฟื้นหรือก่อเชื่อเชื่อกรอมกรุบกรุบกริบอ่ะตามระยะการรวมรวมพองตามระยะการจบโจตามระยะการยุบยงตามระยะการทำการอันนี้คือจิตการเจตเจตโจลงเจตการระบบสลากาอย่างนั้นก็ระเบิดเชื้อได้ถึงสัญญาณพร้อมยิ่งมีนออกมาประธานมินใจนี้แต่ต้องตัวนึงมินเหมือนไตรเนี่ยจุบายเนี่ยมีอำนาจไอ้ลูกได้ขึ้นตราการอีกบ้างถ้ามีนออกมานั่นคือมันกับนอธรรมเหมือนไตรเนี่ยจุบายแต่มีอำนาจที่ชอบเป็นมันรับโตได้นะถึงรับโตโตโตออกนะเจตเจตลงเจตการสลากาอันนั้นคือเติมมินโตบ้างกรมกรุงเทพต้องอ้อแสงข้าไปเจ้าไปเจ้าปะนะจะไม่เจอได้ช่วยตลาดการสมบัติต้องมีเฉลี่ยเยอะนะแล้วจะคงการสมบัติจะได้เฉพาะตลาดการไปมันเราจะเล่นนั่นโยบายแต่หน้าก็ได้อาจจะเจ็บเจ็บคือตัดตัวตัวไฟตามฉบับก่อนก็เป็นได้ลูกเมทวิสโซสมบูรณ์มาอ้างตอบวินท้าจมัยนี้มันมีใจลมอัดเด็กน้องกรมประมาณกัมพูชีนี่ลอยตีโดยที่มีใจจมลึกสมบัติจมลึกนั่นแหละอเมียนสังเกตใจต้องยึดสัมผัสนั้นวิจิตรสัมผัสกรอยอะไรท่ามาได้สละการตัดใบเท้ายืมอาจจะคอมเมนต์อะไรนะอันบนนี่อันบนนั้นว่าอันนี้จะบ้า
ដោយសេចក្តីសម្រេចរបស់តុលាការមានចែងហើយនៅក្នុងក្រមប្រំពំតង់កម្ពុជាដោយមានកំណត់ដាក់ទោសទណ្ឌទៅលើជនណាដែលប្រព្រឹត្តបែបនេះបលល្មើសដែលគេចាត់ទុកថាធ្វើប៉ះពាល់ដល់សេចក្តីសម្រេចរបស់តុលាការនោះរួមមានដូចជាបទផ្សព្វផ្សាយនៅការអធិប្បាយដើម្បីធ្វើសម្ពាធលើយុត្តាធិការបទធ្វើឲ្យបាត់ជំនឿលើសេចក្តីសម្រេចរបស់តុលាការនិងបទប្តឹងបុរសាដោយភូតកុហកដល់អាជ្ញាធរតុលាការជាដើមបលល្មើសទាំងនេះសុទ្ធតែត្រូវបានប្រន់
ในมันต้องบ้านอนุวัตในหลายที่ในน้องโปรตีกัมพูชานี่บัตรตามการบัญชีอารบอโลกจินมาลินก่อนหน้าก็ล้อมายิงมันบ้านอนุวัตอ่ะไอ้ประชาชนยิงตัวตัวอยู่ใต้คือกรมถึงคุณสุวรรณเนี่ยตัวตัวอยู่ใต้คือกรมถึงคุณสุวรรณเนี่ยตาปอดเนี่ยปอดตายไปสบายต่อตลาดการมาชุดก็จะการเมืองเนี่ยการเชื่อใจการตัดสินต่ออย่างเนี่ยอยู่ไปเนี่ยตาปอดเนี่ย ผมถือว่าภายในทางตัวการที่ไปคือแบบนี้ถ้านั่งวิจิกาสามสิบปีตลอดใจกล้องตามจะออกใจกับสามสิบปีอย่างไรหรือก็การเจ้าประกันอย่างไรในที่ใดสมัยการใส่ที่ผมเพื่อแต่ละการมันตัวมันจะไปใช้วิจิกาสามสิบปีตลอดรอบหน้าจะรอนาจะลากาถ้าเป็นเรื่องงานว่าเป็นยักษ์นั่งแม้นนะนั่งคือทางเนี่ยจะตัวตัวที่เฉยนะคือเส้นคือเนี่ยคาปอร์ตเลี้ยงให้ดึง องค์การควบคุมโรครวมเป็นนโยบายประชาชนเราจะตัวเจอจริงๆก่อนจะจบสายนั่นก็อาจจะสมเพียรไม่ได้ป่ะใช่จบสายยังอาจจบสายปีไทยการปีเสร็จนะว่ากรมราชการจบสายมาชุมนุมที่พิจิกาพาติบายพาติบายถึงเรื่ององค์ไทยถึงเรื่องต่างๆการเต็มที่แจ้งข้อเสนอประหยัดเฉพาะไอจิกาต่อประกันถึงเรื่องตลาดการเห็นไหมแต่นั้นอย่างนั้นพิจิกาตาสมเพียรจะรอตลาดการอะไรเรื่องใครมือตลาดการต้องสบายต้องเจอวิจัยเนี่ยในนาคองในนาไปเลย ไปกลัวแจ้งกลัวจ๊อกอันนั้นตัดสินใจนะยี่สิบปีมวยใส่ใส่รำตลอดหลักการส่วนจะอันวัดเป็นยักษ์นั่งแม้นคือเจอตัวโตขนาดสามปอนด์เป็นแบบสำหรับโลกจนมาลินแต่ไหนการจ้องอัตราการเมียนเพียบไอเกรนูเบี้ยมันสำคัญเลยปัญหาบังคับมีฉบับทำไมนี่อนุเตบ่าอ๋อแต่มันยังกระทำเลยมันสำคัญเลยเรื่องนั้นไงไอยังกระทำเนี่ยเรื่องนั้นคือเรื่องทำไปออกหรือก็จิกาจับประกันนะจับประกันเสนอ ณรอบหน้าจะเสนอรัฐบาลของใต้ของประชาชนจะเอาเรื่องใต้บุญเดียร์ที่อ่านเรื่องใต้บุญที่ปรับปรุงไหนอยากกว่านั้นไงว่าจังกูพิจารณาเมื่อปัจจุบันของการเลือกการอายุเลือกกับใบจัดตกเศรษฐีต่างแข้งเช่นการสักที่อ่านหรือว่าคือความเยอะของมันเป็นสถาบันเลยนะใครเป็นเส้นเป็นยัดยิ่งไม่ทราบอะไรสำคัญที่อ่านหรือว่ามันอ่านหรือว่าเป็นในตรงนั้นไงนะ จำนายลูกเมธวีภัยเฮงได้เชียร์เมธวีกาเปกได้เอาลูกกรรมสกาวิ้งลูกก็มันก้มตัวอเมริกาบังการฉบับไม่ในได้นี่ก็พรัวแต่ลูกกระทำกรรมเชียร์มีฉบับระเบียบนี้รู้จะหายบาตามลูกเมธวีภัยเฮงการบังการอเมริกาฉบับไม่มันสำคัญอุตเตแต่ไว้ได้สำคัญจึงนี่คือการอนุวัตฉบับได้มีสัมสำหรับเมธวีรุ่นนี้ดำไม่เอาประปอนตระการกรรมเชียร์มีนพิบไอเกรดมันจมนอเนี่ยนโยบายหรือก็เนี่ยมีอำนาจนุ๊กคือมันเรียกเนี่ยกลัวแต่อนุวัตเตตามรัฐธรรมนูญ รัฐธรรมนูญจะบันใจมาให้ปีกับใบใจได้ปีนี้เราเรื่องอำนาจทั้งใบคืออำนาจนิติปัญญัติอำนาจนิติประจบันนึงอำนาจตุลาการนี่เองสมัยพยมยมเมื่อเธอโดยเฉพาะรัฐธรรมนูญเดี๋ยวซาพยมก็ยิ่งจะเซตแต่แบบพอนังธรรมนูญนั่นนะจะให้อำนาจจากใบยิ่งใจรัฐธรรมนูญความไว้กับใบนั่นเป็นเทนเวชเกอเช็คนึงบัตรแลนด์นึงคือจะเซโดยตรงไปยัดอะไรไอ้สิบเปิด กรมสารธรรมนุนยานั่งโง่เมียนตรังเมียนไอจุยเกษตรบ้านล้อกรอบบ้านเมียนเต้นสกัดวันได้การอนุวัติเบอร์ซึ่งเจียเนี่ยโยบายก่อนเมียนชันเจ้าท่าก่อนอัพพลายรถทำโดยยังโดยสกัดทั้งไทยก่อนเชียร์ยิมการสัตว์ปลาเจียตรงรวมเชียร์เราเวียงขมายหนึ่งขมายเจ้าแต่เจ้าเนี่ยคืออย่างนั้นโอเวอร์โหลดไปเลยไปนะอนุวัติเรื่อง เวียนมันซ้ำรู้ไหมก็จะใช่เนี่ยแต่กันนั่งเวียงรถทำมันยิ่งโลดอายุแปลงศาสตร์เจียมีมัตรูปในการศาสตร์เจียจังไอ้การว่าอย่างไอ้เมียนการยุโยศาสตร์ตั้งยินตัวใจของกรอบคันรถทำนุนตั้งยังกระทำเวียเบียร์ภาษาไทยตัวใบยังใจฉบับหาไม่เจ็บโอ้มาจากใบใจของรถทำนุนก็ได้จริงเนี่ยแต่บ่เมียนโลดอายุประมาณศาสตร์เนี่ยในไอ้เรื่องเกี่ยวกับการกรรมอะไรอย่างเงี้ย ลูกเมธวีภัยเฮงบ้านบางแทนเตียธาสำคัญกะอันวัดยึงคือมันบุกโกลเนี่ยเนี่ยเอาเมียนจัดเจียไตรลากอเจสลันจตุทอสลันกตยัวสลันเตียสลันเชียร์ไทรทโนสลัน
บทนาเพียรตะครูนมันเธอละออกโดนมันกรุบจะบับแต่ยังเชื่อท่านบักเสียบ้าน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 จังมันจะมันเมียนจะมาเป็นประธานเดี๋ยวได้ไหมบ้านวิสันบ้านพอรัฐธรรมนูญใจมาจะบ้าเอาให้นั่งให้ยืมไอ้กระดิ่งเพียรบ่มนายตลากาเสพรอนบักเสพปัญญายืมก่อนทำไม่ยืมประกันช่วยน้องกาอันวัดตามที่จะเติมสำหรับแนวโน้มปีกระทรวงจิตวิทยากัมพูชีลูกจนมาลินวิ้งลูกคู่มิจฉาทานในปีกลมกหนึ่งปีนี้กระทรวงจิตวิทยากัมพูชีบ้านหนึ่งกับปุ้งแต่บรรทออกายตมรุ่งเนียนเนื้อขนมปรับป้อนจิตวิทยากัมพูชีดามใบเทียนเนียบานท้าตระกากัมพูชีมีพิบไอกรียังตามกายตมรุ่งชาไม่ดามใบเทียนเนียทำให้เจ้าตระกาไอกรีนะตระกาเป็นพิบเชียร์ครับนะยังมันยึดจำปฏิญญาสิจานในต่อการต่อสางคนที่มันรู้ตั้งแต่ยังรีบอันจะในการออกน้ำหนึ่งยึดจำคนที่มันรู้ไม่ให้ยึดไม่ชื่นการการกักบรรยากาศถึงนักศึกษาต่อมาจากต้นเตือนบรรยากาศและต้นผสมพอกใส่ตัวโต๊ะเบอร์โต๊ะใส่ถุงนี้ตัวโต๊ะถุงนี้ตัวกลมก้อนใส่ตัวโต๊ะกลมก้อนนะเป็นยิงการตัดโต๊ะกลมตัวเลยจากกลมตัวเลยถึงงานหรือการที่มันยึดจะโอ้ไอ้ไอ้เนี่ยแต่ใส่ตัวถุงนี้นั่งกับจานนั่งกับนายยึดมันต่อสางอยู่ตาเป็นไงตัวท่าใส่สมัยพอตอมพอสางจากกลมแต่ตัดถุงนี้กับพอกในถุงนี้ผมมีจานได้ก่อนในยุคอัพไซด์ด้วยปากกอดเพชรบุกเซนยูสมบัติบุกโกลนะการวิธีในสหการอพทัมดาวซินเวนยูเลียนกาเฟ่ดาวนาซินโปรบัตนังเมียนแต่มวยกดในกัมพูชีตุ่มเนตตุ่มนองตุลสับเละโซนดับมวยปรำใบรอยดับประมวยปีรอยมาเพย์ปีนังโซนดับมวยปรำใบรอยดับประมวยปีรอยมาเพย์ปีโซมสู่ดอกทรัมปานาดอลบันเตียบอคิวดาวมีการแนะนำจีพิซาขมาดำใบสมกอลจีทรัมปานาดอลเปิดประกอบสำหรับแปลซาตกปลาปลาขนมครูแซขนมกะระในเมนจุมือกลุ่นกระไดนังกาชีจับซิมซิงสกาวิจิไลอัคเตนในกัมพูชี CUS ศึกษาดำใบบกหลักแหลกณสมบัติละอประไปศึกษาใน CUS ISI พามผลิตภัณฑ์สังกะสีปอกรดเพลกปัวผลิตได้ปัจจัยการวิจัยญี่ปุ่นหนึ่งออสเตรเลียวัตถุที่ดำสตังดาอันตรายชิด ISO ประมุ่นปอนมวยปีปอนประใบ ISI พามจับทุนจีนอิรัน ISI พามผลิตภัณฑ์ระบกกรมหุ้น ISI สตีลเทศนาประกาศปีพบลูกสมปองนำมัดอันตรายชิดดักนอมดายอเมริกบานสำหรับจกใจวิบัมพลายสมบกระบาปุจิฮาร์ดอิสลามในขนมตะไบซีรีนังเอระกบ้านมาซินระบาปุจิฮาร์ดเติบบัมพลายเติมเมนปนท้ายปัญหาได้กำปองแต่จัดครั้งนั่งได้ประเทศโลกขังเล็กจุลมันสลบขี้คือกาตัวตัวเบอร์ตลอดระบาปุจิฮาร์ดบอร์เตสได้ทรวงเจนประโยชน์ขนมจูระบากรมองการอิสลามเงาเกลากระดูดล้มใบบักชัดชายดอกบักกรมจีฮัทจะเห็นบอร์ดเตจิจราโดยเนตรบานกองกำลังรบดอซีรีนังอิระจับคมคล้วนในขนงตักได้ซีรีอเมริกได้จีเนตช่วยความตรอภายโยเทียดอลกองกำลังรบดอซีรีนังอิระบานทลายจังไอปุจีฮัทบอร์ดเตแตงลุตรจุ่มนมจุ่มแร่นังปันเตโตในขนงประเทศกำนัดดอกบักปุกีนักอรบขมีประเทศนามุ้ยเจนมกจังตัวตัวโยปุจีฮัทแตงลุมาจุ่มนมจุ่มแร่ในขนงตักได้ดอกบักคล้วนอุไลสมศักดิ์บอร์ดอันตรากรมระบักเชี่ยบุพาในทุกไงจันรัฐมนตรีการพิจารณาประเทศจำนวนนับบุญได้เชื่อสมาชิกระบบสัมพันธ์อันตรายที่ฟื้นปฏิบัติการโยธีในอิรักหนึ่งซีรีบางช่วงประชุมขี้นในที่กรุงโรมประเทศอิตาลีดังใบเดียมปีศักราชพิบได้เกิดระทึกบรรทออในกรอยปารายใจระบบผู้จีฮัดองการอิสลามในขนมตะในซีรีหนึ่งอิรักสำหรับรัฐมนตรีการพิจารณาอเมริกาเป็นประชังตนงกรมองการอิสลามขึ้นในมันตอนจับหนุ่ยตามเนี่ยตัวคอเตรมันเนี่ยรัฐมนตรีปัญญาการแต่บานอ้อมดำเนินรัฐมนตรีกาพิจิตอเมริกาติกรุงรูมอเมริกกำปองแต่พิเยี่ยมจองบรรจุบรรจุสมาชิกสัมพันธ์อันตรายที่จีบเสพดาประเทศในยุโรปเอาตัวยกเว้นในปุ่นที่เฮียนจีฮัทได้จิตจุนจิตบักลุนการตัวยกปุ่นที่เฮียนจีฮัทบริเตได้ทบทวนดำเนินเตอร์ซีรีในอิรักดำใบประโยชน์ในครึ่งจูบปุ่นองการอิสลามุกำปองแต่คล้ายจิตจังตะตังก้อนังจิกาฝ่ายกำหนดขณีรวิ่งอเมริกให้นังประเทศสมาชิกเซ็นเตอร์บอสมปอนอันตะจิตปัญหาในเตรียมหลุดในยุคจังบัดในครองเกิดประชุมในทางไอจันมาสลมันบรรทบปีอเมริกให้นังอังเลในแต่มันต้อนยุคเตรียมหลุดขณีปีจบวิสนาบอสเฮียนจีฮัทดำกำหนดอังเลปีเนี้ยได้เตรียมบานครึ่งเฮียนลุมดอซีรีกุลิสถานซีรีจับคมครุ่นตั้งแต่ปีค่ายมากรามอกเฮียนจีฮัทแต่งปีเนี้ยได้มีรหัสเดียมท่าบิดทอลเตรียมบานเกสันฐานท้าจีเมปิจเคียดแต่บานสำหรับอากอจำหนักขมังชีพบอร์ติจิจารเนี้ยได้เนยขนมลูกมินพองได้เนี่ยกษัตริย์อัมเรชมูเจมฟอลีอเมริกได้กำปองแต่ชีกบ้านแต่หนึ่งสำนมเรื่องคมคล้วนกรมเพระจุนบอร์เตในปุ่นตันีเกียกวัตตานาโมคือเลงจังบานปุ่นแต่เฮียนจีฮัทบอร์เตแต่ขนมปุ่นตันีเกียโดยจุ่มรงจุ่มราบบักล้วนจิตไฮ
អង់គ្លេសវិញក៏លែងចង់បានទីហ៊ានជីហាតទាំងពីររូបដែលក្រុមហ៊ុនរុស្ស៊ីរីកំពុងតែចាប់ឃុំខ្លួនដែរទីហ៊ានជីហាតដើមកំណត់អង់គ្លេសទាំងពីរនាក់ស្ថិតនៅក្នុងចំណោមទីហ៊ានជីហាតបរទេសជាច្រើនដោយនេះដែលក្រុមកូឌីស្ថានស៊ីរីគ្រប់គ្រងដោយអាមេរិកចាប់ឃុំខ្លួនកាន់តែច្រើននៅប៉ុន្មានខែចុងក្រោយនេះ អាមេរិកលែងចង់ទុកអ្នកទោសជាហាតបរទេសឲ្យនៅបន្តចាប់ឃុំនៅក្នុងពន្ធនាគារក្នុងទឹកដីស៊ីរីតទៅទៀតពីព្រោះថាទីមួយស៊ីរីគ្មានស្ថិរភាពពលគឺអាចផុតរបូតទៅវិញអ្នកទោសជាហាតដែលអាចត្រឡប់ទៅកាន់អាវុធធ្វើភារកិច្ចនិយមសាជាថ្មីទីពីរទៀតមណ្ឌលឃុំខ្លួនរបស់ក្រុមទាហានរបស់ស៊ីរីដែលអាមេរិកកំពុងតែជួយផ្នែកហិរញ្ញវត្ថុហើយនិងសិទ្ធិពលរដ្ឋកំពុងតែណែនណាន់កាន់តាប់កាន់តែខ្លាំងដោយពួកទាហានរបស
ដែលបានចូលទៅកាន់អាវុធធ្វើសង្គ្រាមនៅស៊ីរីនៅក្នុងនោះ 3,400នាក់ជាយុទ្ធជនមកពីប្រចាំប្រទេសហើយនិង 150នាក់គឺជាពលរដ្ឋអាមេរិក នៅក្នុងរបាយការណ៍របស់ក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិចេញផ្សាយកាលពីឆ្នាំ2014គេបានបង្ហាញថាមានយុទ្ធជនបរទេសមកពី80ប្រទេសប្រមាណ15,000នាក់ដែលស្ម័គ្រចិត្តចូលទៅធ្វើសង្គ្រាមនៅស៊ីរីដើម្បីបម្រើអង្គការអ៊ីស្លាមជនិយមដូចយ៉ាងអង្គការរដ្ឋអ៊ីស្លាម នៅពេលដែលចំនួនអ្នកទោសជាហាត់បរទេសមានកាន់តែច្រើននៅក្នុងពន្ធនាគាររបស់ក្រុមរំដោះស៊ីរីអាមេរិកដែលជាសម្ព័ន្ធនិមិត្តរបស់កុម្មុយនីសចង់បញ្ជូនទៅហ៊ានបរទេសទាំងនោះឲ្យទៅប្រឈមទៅនឹងការកាត់ទោសនៅក្នុងប្រទេសកំណើតរបស់ខ្លួនវិញ ក៏ប៉ុន្តែគ្មានប្រទេសណាមួយស្វាគមន៍ឯកភាពជាមួយនឹងអាមេរិកទេជាពិសេសបណ្ដាប្រទេសនៅអឺរ៉ុបហេតុផលធំចម្បងគឺគេបារម្ភអំពីសន្តិសុខផ្ទៃក្នុងនៅពេលដែលគេត្រូវទទួលពួកជាហាត់ទាំងនោះឲ្យត្រឡប់ចូលទៅប្រទេសវិញបែលហ្ស៊ិកបារាំងអាល្លឺម៉ង់អង់គ្លេសគឺជាដើមហាក់ធ្វើមិនដឹងមិនលឺទៅនឹងការអំពាវនាវរបស់អាមេរិកនោះទេនាយករដ្ឋមន្ត្រីហូឡង់លោកម៉ាក់រូជាដើមបាននិយាយយ៉ាងដាច់ហថាវាគឺជាការ
ធ្វើឲ្យប៉ះពាល់ដល់សន្តិសុខជាតិអង់គ្លេសនោះទេបែលជិកវិញមិនដាច់ចិត្តខ្លាំងដោយហូឡង់និងអង់គ្លេសក៏ប៉ុន្តែវាតម្រូវថាជាហាត់បរទេសគួរតែត្រូវបានការទទួលការជំនុំជម្រះនៅក្នុងប្រទេសដែលពួកគេត្រូវបានចាប់ខ្លួនពលគឺនៅស៊ីរីឬក៏អ៊ីរ៉ាក់នោះឯងតែមន្ត្រីសិបការសម្ងាត់បែលជិកមានជនជាតិបែលជិកជិត 500នាក់បានចេញទៅប្រយុទ្ធនៅក្នុងក្រុមជីហាត់អង្ការរ៉ូអ៊ីស្លាម អាឡម៉ង់បារាំងនិងអង់គ្លេសដែលសុទ្ធតែមានជនជាតិរបស់ខ្លួនរាប់រយនាក់ចេញទៅប្រយុទ្ធបម្រើនៅក្នុងក្រុមជួរជីហាត់អង្ការរ៉ូអ៊ីស្លាមនោះក៏មានចំហដូចគ្នាទៅនឹងប៊ែលហ្ស៊ិកដែរចង់ឲ្យមានការកាត់ទោសនិងកន្លែងដែលពួកជីហាត់បរទេសត្រូវចាប់ខ្លួនក៏ប៉ុន្តែប្រទេសនៅរ៉ុបចង់ឲ្យគេកាត់ទោសឲ្យជាប់គុកពន្ធនាគារមួយជីវិតតែប៉ុណ្ណោះជាជាងការកាត់ទោសប្រហារជីវិត ដោយសេអែតអាឡម៉ង់គឺធ្លាប់បានកោះហៅអគ្គរដ្ឋទូតអ៊ីរ៉ាក់បានកាត់ទោសប្រហារជីវិតស្ត្រីជីហាត់ដើមកំណើតអាឡម៉ង់ម្នាក់កាលពីចុងខែមករាកន្លងទៅក្រៅតែពីយុវជនជីហាត់គេកំពុងតែចោទសួរផងដែរពីអនាគតរបស់ក្មេងបរទេសដែលបានកើតចេញពីឪពុកម្តាយដែលចេញទៅធ្វើជីហាត់នៅប្រទេសសេរីឬក៏នៅអ៊ីរ៉ាក់ គេវិតម្លៃថាក្មេងបរទេសដែលកើតនឹងធំនឹងក្តីនៅក្នុងតំបន់គ្រប់គ្រងដោយពួកជីហាត់មានច្រើនជាង100នាក់ អាឡម៉ង់ជាដើមព្រួយបារម្ភខ្លាំងពីសន្តិសុខផ្ទៃក្នុងនៅពេលដែលកុមារទាំងនោះត្រូវទទួលឲ្យត្រឡប់មករស់នៅក្នុងទឹកដីអាឡម៉ង់វិញពីព្រោះថាចង់ឬមិនចង់ក្មេងៗទាំងនោះធ្លាប់បានទទួលនូវការអប់រំហើយនឹងបញ្ចុះបញ្ចូលមនោគមវិជ្ជាយ៉ាងជ្រាលជ្រៅបំផុតពីក្រុមជីហាត់អង្ការរ៉ូអ៊ីស្លាម ដាវីស៊ូបារាំង AFE ពិភពលោកស្ថិតនៅក្នុងដែនរបស់លោកអ្នក ទស្សនៈសារព័ត៌មានតាអត្តបទសារព័ត៌មាននៅបានបោះពុំចេញផ្សាយក្នុងប្រទេសកម្ពុជានាថ្ងៃអង្គារទី13ខែកុម្ភៈឆ្នាំ2018នេះបានចាប់អារម្មណ៍ទៅលើព្រឹត្តិការណ៍ខ្លះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ការថតទីបាយដោយអឹងប៊ុនថនកាសែតក្នុងស្រុកនៅថ្ងៃនេះបានឲ្យតម្លៃទៅលើប្រធានរឿងសំខាន់ផ្សេងៗគ្នាយើងចាប់ផ្ដើមដោយកាសែតភ្នំពេញប៉ុស្តិ៍កាសែតកូនកាត់ពីភាសានេះបានឡើងចំណងជើងថា សមាជិកបកប្រឆាំងដែលកំពុងសុំសិទ្ធិជ្រកកោននោះប្រទេសថៃភ័យខ្លាចនឹងការនិរទេសមកកាន់កម្ពុជាវិញកាសែតភ្នំពេញប៉ុស្តិ៍ជាភាសាខ្មែរនេះសរសេរថា
អសរជនគណៈបកប្រឆាំងរបស់កម្ពុជាដែលកំពុងស្វែងរកសិទ្ធិជ្រកកោននៅក្នុងប្រទេសថៃប្រោបាននគរបាលថៃចម្រុះចុះទទួលត្រួតពិនិត្យក្នុងរយៈកាលប្រហែលថ្ងៃថ្មីនេះដោយបង្កឲ្យមានការភ័យខ្លាចពីការតាមចាប់ខ្លួនបញ្ជូនមកកម្ពុជាវិញបើតាមកាសែតភ្នំពេញប៉ុស្តិ៍ដដែលគឺមានទួលលេខខុសគ្នាពីចំនួនអ្នកនយោបាយខ្មែរដែលភៀសខ្លួនទៅប្រទេសថៃដើម្បីស្វែងរកសិទ្ធិជ្រកកោនតែតាមការប៉ាន់ប្រមាណគឺមានជាង 100 នាក់ អតីតតំណាងរាជបកប្រឆាំងលោកឡុងប៊ូតាបាននិយាយនៅក្នុងកាសែតភ្នំពេញប៉ុស្តិ៍ថាពួកគេជាងដប់នាក់បានស្វែងរកសិទ្ធិជ្រកកោននៅប្រទេសអូស្ត្រាលីនិងនូវែលសេឡង់សំណុំរឿងនេះកាសែតភ្នំពេញប៉ុស្តិ៍បានដកស្រង់សម្ដីអ្នកនាំពាក្យអគ្គស្នងការនគរបាលជាតិនៃប្រទេសកម្ពុជាមកសរសេរដែរថាការទៅត្រួតពិនិត្យទៅលើមន្ត្រីបកប្រឆាំងគឺជាការអនុវត្តច្បាប់យើងបន្តទៅមើលកាសែតរដ្ឋសម័យកម្ពុជាវិញ កាសែតគាំទ្ររដ្ឋាភិបាលមួយនេះបានឡើងចំណងជើងធំធំនៅទំព័រមុខថារដ្ឋមានជនជាតិចិននៅខេត្តប្រសែនុផ្ដល់ផលវិជ្ជមានចំពោះសេដ្ឋកិច្ចប្រមាណ 280%ទៅ90%រដ្ឋសម័យកម្ពុជាគាត់សម្គាល់ទៀតថាជនជាតិចិននៅខេត្តប្រសែនុមានជាង 20,000 ម្នាក់ដែលស្មើនឹង70%នៃជនបរទេសចំនួន62សញ្ជាតិ រួមទាំងដីធ្លីក្លឹបកំសាន្តខារ៉ាអូខេនិងហាងម៉ាស្សាជាដើមតែបើគេពិនិត្យទៅលើបញ្ហាសន្តិសុខអនាម័យនិងសណ្ដាប់ធ្នាប់សង្គមវិញគឺជាការព្រួយបារម្ភរបស់ប្រជាប្រដ្ឋខ្មែរនៅខេត្តបសេនុចំពោះវត្តមានជនជាតិចិននេះគឺជាការកត់សម្គាល់បន្ថែមរបស់កាសែតរដ្ឋស្មីកម្ពុជាដោយឡែកកាសែតកម្ពុជាថ្មីវិញករណីជនជាតិចិននេះកាសែតនេះសរសេរថាក្នុងឱកាសបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជនជាតិចិនវៀតណាមមានភ្ញៀវទេសចរចិនច
ปีฉน้ำมนปนตายประเทศเรื่องสำคัญระบบกษัตริย์ก้นสไลประมุขรัฐบาลมุนีบานอ้อยดมไลตุเลอนุสาหรบโลกนโยรัฐมนตรีฮุนซานตัวเวงเตกษัตริย์กัมพูชีไม่บานลางจำลองเชิงทมทมท้าสำหรับเด็กโจนโยรัฐมนตรีจุมรุ่นอ้อยกรมประชาชาติกัมพูชีดับใบสตรีบนโตอนุวัตอนุสาเตียงดอกมุ้ยได้บานได้เจงการพิชนำปีปอนดับปรมปี เรื่องนี้ก็เป็นตัวโดยจะใส่ได้สมัยกัมพูชีคือโลกนโยบายรัฐมนตรีฮุนซานสำหรับการท้าปีกาปีปีรวยเลี่ยนเรียลเต่าปรามรวยเลี่ยนเรียลสำหรับช่วยเสียบเข้าฉบับดอสตรีได้รวมกลุ่มโดยการรวมโลกบังเปลี่ยนเรื่องระดับนี้ก็ตระบาดพนมเปญป๋อเสด็จท้ารัฐทวีบ้าบังการสมัครเพียบเย็นเด้อน้องโกตากลางยอดจำนายเรื่องสำคัญระบบกัมพูชีทำไมเซิงติดคือสมาชิกฝนสมปัยได้ตระบาดบันดังเจ๋งบันดาเปียบันดังตกการตุลาการ ดังใบส้มเด็กกาสำหรับกาปีขณะได้กษัตริย์ขมายทามเจียพิซาอังเล่มันบานอ้อยดมไลนุตมปัวมุกจมพูเฮืองนิเตต้าเซเซนเอาตมปัวตีประมุ่ยแอนาวิงสลับไปได้กษัตริย์เซิงเซิงก็มันเศร้าจีจับอารมณ์ผ่องได้ดอยไล่เรื่องตามจับขลวนโลกอามัดยายะดำนางขมายอิสลามวยรูปโลกกัมพูชีก็เต้าบานกษัตริย์กัมพูชีทำไมจับอารมณ์ได้ดอยเซเซใบประมุ่ยทาโลกอามัดยายะตมนงกิจมันรุ่ยปีกาตามจับขลวน ยังเว้นบอกบรรจบตุสนาสารพุรมีนในทางนี้จะมุ่ยดังกษัตริย์เจพิซาอังเล็กหมายถามเนาเป็นพิธีจมพัวมุกหมายถามเสด็จท้าโกโจบอประมีนองกาเก้ารัฐทวีบาลหนึ่งจุนบอร์ตีสลับเป็นในการโฆษณาบอชนอตอาสกอร์ปรุสเพียกณะกรรมการเกียรติริบจอมกาบอชนอตบ้านประมีนท้าองกาเก้ารัฐทวีบาลหนึ่งจุนบอร์ตีอาจปล่อยโฉมหนึ่งกาพระวินัยหรือบรรดาเจงปีประเทศกัมพูชีโดยสารแต่บังกอกกาพอนจรล้อม หรือเฝ้าไอ้ปะปอลดอลลัตพอลในกาบอชนอตเพื่อเสพเพียงขังมุกขมายท้าบานดอกสรองสมัยเนี่ยนองเปียกโกโจบอลลุกห้องผุดเทียได้ถลายท้าโกโจบอลบานบังกัดบัดบังเจียนนึ่งในเตวิธีโดยไอ้เลยฉบับได้กรรมชี้มินสลับลุกท้าองกาเก้ารัฐบาลหรือจุนบอร์เตได้บังเปลี่ยนเลื่อนแหลกคันติกะหนึ่งในเตวิธีในกาบอชนอตหนึ่งเต้าด่าตอนกรรมขมายท้าบานดอกสรองสมัยเนี่ยนองเปียกโกโจบอลดัดได้บานถลายเตียท้า องค์การเก้ารัฐบาลหรือจุนบอร์เตอาจประชุมหนึ่งการพระปินัยดอกฮอดดอกปีปวนพร่ำรวยดอลลาร์อเมริกให้สำหรับจุนบอร์เตหนึ่งเต้าบันไดเจงปีประเทศกัมพูชีติดพองขณะองค์การเก้ารัฐบาลขนองสก็อาจประชุมหนึ่งการประเมินด้วยตัวมอดหรือเจลเล่แหลกซอปนแต่บาร์มันเรียงจ้าอาจประชุมหนึ่งการพระปินัยหนึ่งดับปนตะเนกี้ประสันบาปุเกนเอาแต่บรรทอดเพื่อไปปอลตัวดาวสนับทนอหรือเจลาจอสังกุม
ព្រៃមិត្តរបស់វិទ្យុបារាំងទាំងអស់ជាទីគោរពនិងជាទីមេត្រីការផ្សាយកម្មវិធីព័ត៌មានរយៈពេល 1 ម៉ោងរបស់វិទ្យុយើងនៅរុស្ស៊ីនេះបានឈានដល់ទីបញ្ចប់ហើយប៉ុន្តែចាប់ពីវេលាម៉ោង 2:30នាទីរុស្ស៊ីតទៅលោកអ្នកនាងក៏អាចបន្តស្ដាប់កម្មវិធីព័ត៌មានខ្លីរយៈពេល 1 ម៉ោងម្ដងផងដែរយើងខ្ញុំសូមថ្លែងអរគុណចំពោះភក្តីភាពនៃការតាមដានស្ដាប់តាំងពីចំណុចចាប់ផ្ដើមរហូតដល់ទីបញ្ចប់ហើយខ្ញុំជ